ดีแต่ว่าข้อยยังจื่อเข้าทางมาทางอยู่เบื้องนี้ ลาบกระฮอก แกงนก ยังเหลือจักหน่อยเหลือเก็บอันนี้ หาขนุนแล้ว หม้อตัวใหญ่ หม้อเอาใหญ่ตัวนี้มันน้อย พรานบุญ แผนกฟัก ฟักลาบ จากครัวแล้ว เมื่อคืนนี้ก็มีคนมานอนนี่อยู่เมื่อคืน บ่ ของแซ่บหมดฮะ หัวน้อยพุ้นเนาะ นกหลายโพด นั่นแหละ สิเป็นหยัง พอดี นี่ แกงนก แกงนก โอ้ ใส่เบิดแล้วนะ โอ้ มีหอมอันนี้มัน หัวข่า หัวสิไคก็ใส่ หัวข่าก็อ่อนก็มี โอ้ย ว่าแล้วลืมหัวสิไค หัวสิไคอยู่บุโรเจ้านี่ ก็เห็นอยู่ แท้ นี่หลังจากแกงสุกก็ ลาบต่อ คั่วกระฮอกเนาะ คั่วให้มันสุกหน่อยหนึ่ง เฮ็ดลาบ เดี๋ยวคั่ว เซฟบุญ เซฟบุญ เดี๋ยวคั่วสุกแล้วโยนให้หมาซะเนาะ เซฟบุญเพิ่ม บุญยังบ่เหลือวะ นายห้อยเพิ่ม ซื้อบุญละลานี่บ่เป็นตาซื้อแล้วเนาะ มันต้องมีบุญเหลือ บุญล้น บุญหลายนี่เนาะ ต้องเอามาตื้มใส่เลย บุญเกิน บุญตัน บุญเต็ม ว้าโธ่ อยู่ข้าง คนเล คนเล หนาวดิแซ่ เอาให้มังนาวไป หนาวดิแซ่ ลาบกระฮอก แซ่บๆ ทุกคน ข้าวแลงกินส้มเนาะไอ้กุ้ง ส้มกบ แตงแจ่วแซ่บๆ มัน อันนี้ปลาแดกมาจักหน่อยหนึ่งแห้งครับ ชิมก่อน พอดีบ่ แป้งนัวยังใส่หรอวะ ใส่แล้ว พอละ ใส่บิ่งเดียว ใส่เผ็ดๆ นี่แซ่บเว้ย ต้องใส่อีก หมกเผ็ดอีกแห้งคักนี่ ใส่อีกเลยเดียวกัน โอ้ เป็นตาแซ่บมันยาว